ป๋นศักดิ์เป๋นศรี วรรณะเผื่อมั่งเผื่อมี เฮาจะขอย้ายไปเสียใหม่ ไปเซาะตี้ใหม่เนาะ แต่ก่อนนี่อยู่กิ่วหลวงปู้นเน่อ พ่องพันธุ์ สมัยอยู่บ้านกิ่วหลวงมันกะตุ๊กข์ยากไร้ เฮาจะกึ๊ดแหมใหม่จะไปอยู่ไหนกั๋นจา ปึกษาหารือกับป้อคำสาวนั้นนา ป้อหนานราชแห่งคนกาได้ปึกษาอู้ก่อน ไปอยู่ปู้น พ่องพันธุ์ไปอยู่ปู้น ไปว่ามึงน่ะ ล้ำเส้นอันนี้ถิ่นเจ้า แม่เลี้ยงอย่างเจ้า เศรษฐีใจ๋บุญเอามาปั๋นกุศล ขอบคุณเจ้า มาไว้แขนอ่อนงามแม่เลี้ยง อัน แม่เลี้ยงเกสร แม่เลี้ยงเกสรยังมีน้ำจิตน้ำใจ๋ เอามาหื้อป้อจายแม่เลี้ยงอรชร เปิ้นเอามาฝาก แม่เลี้ยงอรชร อรชร ขอบคุณแม่เลี้ยงอรชร ขอบคุณแม่อรชร หื้อสาวจอมตองจะยกมือกราบ อันนี้จกเอามาฝาก เปิ้นว่าหื้อเฮาสองใบ เอ็นดูไอ้ธวัช วันนี้มันซ้ำมาไก๋ ขอบคุณแม่เลี้ยงหลายๆ ตี้มีน้ำใจ๋เอามายื่น ป้อเต๊าอินตาบอกว่าอยู่บ่ไหว จะไปเซาะหาตี้จุ่มตี้จื้น เฮาจะย้ายไปอยู่ตี้อื่น จะคืนไปตังพะเยา ลุกกิ่วหลวงเอาลูกเอาหลาน ไปเต๊อะ ไปก้อยขูดก้อยเหล้า ตี้ตังนาอันตี้พะเยา เฮาจะไปเซาะอยู่ตี้ใหม่ โอ้ จ๋ำเป๋นเนาะ โอ้ มาตกสันคอกม้าเพ่นเน่อ พ่องพันธุ์เน่อ ก็ตึงได้อู้ได้จ๋า ก็ได้ปึกษาจ๋นได้ ไปเซาะตี้อยู่แหมใหม่ ซ้ำเตื้อว่ามันจะดี จุ่งเอางัวเอาควาย ตึงญิงตึงจาย แม่ฮ้างสาวจี หนตางบ่ปอใค่ดี เอ๊ะ มันก็ซ้ำลำบาก สมัยแต่ก่อนนี่เปิ้นเตียวตี๋นลอ มาเต๊อะ มากั๋นก่อนเต๊อะเนาะ เตียวขึ้นมาเต๋มถนนหยาบหยาบ เมื่อแต่ก่อนยังมาลำบาก เฮาจะเยียะสังดีจ๊า ค่ำไหนนอนหั้นมันตึงบ่มีปัญหา กึ๊ดฮอดวันเมื่อ วันต๋าเฮาจะได้มีตี้อยู่ เอาเต๊อะ ไปต๋ายเอาดาบหน้า ไปเอาดาบหน้าเป๋นไป ตี้ไหนน้ำดีดินดี ป้อเต๊าจะอยู่ตี้หั้นนะ ไปกั๋นเป๋นเส้นเป๋นสาย ตึงญิงตึงจายเป๋นหมู่ บ่ว่าอี่ลุงอี่ปู่ก็มาป้อปันแหมคน เปิ้นว่าเอาลูกเอาเต้า เตียวตางไปกั๋นโสนๆ อยู่นี่มันจะตุ๊กข์จะจ๋น จ๋ำเป๋นต้องโดนเซาะตี้ ไปเต๊อะ ไปเอาตังหน้าว่า มาตกยังสันคอกม้า ต๋ำบลแม่ใจ๋ตี้นี่ น้ำก็ดี ดินก็ดี เฮาตึงบ่ไป ตั้งใจ๋ตกลงปลงใจ๋กั๋นแล้ว ป้อแก้วแม่แก้วแม่ใจ๋ จากนี้ต่อไปเฮาจะขออยู่ตี้นี่เน่อ เป๋นว่ามาอยู่สันคอกม้าก่อนเนาะ สันคอกม้า บ่ต้องมาเถิงพะเยา หมู่เฮาเป๋นเบิ่งเป๋นเงอ ขอจุขอจอดตี้นี่เน่อ มันท่าจะดี ดินน้ำอุดมสมบูรณ์ ตั้งโลกหลากหลายปี อยู่นี่ก็ท่าจะดี เฮาจะได้ทำก๋านเกษตร นี่ละน้ำดีดินดี เยียะนาปลูกข้าวได้สุดปี๋สุดแล้ง ป้อเต๊าอินตาบ่ได้สังต๋าสังเกต ตี้แห่งนี้เป๋นตี้วิเศษ ได้อู้กับป้อคำเศร้า ปิ๊กชมพู สมัยแต่ก่อนเป๋นนามสกุลตังรุ่นบ่าวสาว มีตึงป้อคำเศร้ากับเต๊าอินตาปรึกษากั๋นก่ นั้นยังมีแผวป้อหนานราช ปรึกษาป้อหนานราชว่าใดฮะ เอาเนี่ย ป้อซาวว่าใด เอ็ม มาเป๋นสี่เป๋นสาม เฮาหนีความลำบาก เฮาหนีตุ๊กข์ หนียากมาจากกิ่วหลวงลำปาง จะถามตังป้อคำซาว บ่มีสังรบกวนนะ ผ่อตึงไฮ่ตึงสวน เลือกเอาตี้นี้ตึงดีแน่ๆ ป้อราชว่าใด ป้อราช ได้ก่ะ ป้อหนานราชก็ว่าตี้นี่ก็ดีเหมือนกั๋นเนาะ ป้อหนานว่าอยู่ตี้นี่ละ กะซ้ำก็ได้ปรึกษาป้อหนานคนเฒ่าคนแก่ อู้กั๋นละหื้อมันแน่ๆ ก็ฮ้องตึงดี มีป้อปันลังกาแก้ว ซ้ำก็ว่าดีหลี อยู่ตี้นี่จะเป๋นศักดิ์เป๋นศรี ดินดีน้ำดี ได้ผ่อ เอาเนี่ย เอาเนี่ย ดีตี้สุดละ ป้อเต้าอินตาปรึกษา บ่ว่าสายแม่สายป้อได้มาแยงเล็งผ่อ มันกะหังตึงงาม ถามป้อปันลังกาแก้วว่าเฮาจะได้ลงหลักปักฐาน ตี้งามดีงาม เฮาก้อยแป๋งก้อยปลูก นี่ละ ไฮ่นาป่าตางเฮาก็จะมีกั๋นตี้นี่เน่อหมู่เฮาเน่อ ป้อหนานราชว่าใด ก็ว่าซ้ำว่าหากกิ๋นตึงจายตึงญิง ก็อักก็อวด มันมีตึงหนองตึงบวช มันก็เปิ้งจะได้ทำก๋านเกษตร เยียะไฮ่ใส่นา มันเถิงอันนี้แล้วมันก็เปิ้งจะได้เจริญแหมน้อย มาจากหลายตี้หลายตาง บ่ว่าตึงใหญ่ตึงน้อย เปิ้นว่าก็ก้อยๆ ขยับขยายกั๋นมาจากลำปาง แล้วก็จากแม่ทะ จากสันขอกมา นั้นนานา ตำบลแม่ใจ๋ อำเภอพานก็มา จังหวัดเจียงฮายเปิ้นก็มาอยู่ เอาละ ตั้งถิ่นฐานรกรากเรียบร้อยแล้ว อ๋อ บางพ่องอพยพมาจากสันขอกมา ซ้ำต๋อนนั้นเปิ้นบอกข้า มาจากตี้สันขอกมา ปู่ป้าลุงอา จายญิงก็กองมาอยู่นี่แล้ว มีตี้ทำมาหากิ๋น อันนี้มันเป๋นความจริง มันยังขาดไปแหมอย่าง มาเต๊อะมาอยู่ตวยกั๋น มาฮ่วมแป๋งจอมแป๋งบ้าน หื้อมันใสสว่างสืบลูกสืบหลาน ต่อไปอันตี้ว่าอยู่ เมืองพานตกสันขอกมาก็ไก๋ มาเต๊อะเฮามารวมใจ๋ มาแป๋งสร้างใหม่ดีกว่า ตางสันขอกมาเปิ้นก็ขอย้ายมา เพราะว่าตี้เก่าตี้เดิมเนี่ยมันน้ำบ่มี ก็มีตี้บ้านตี้จองก็ได้สมใจ๋แล้วกา บ่าเดี่ยวปรึกษานั้นว่าบ่มีวัดวาอาราม บ่มีตี้สาตี้ไหว้ เฮาจะเยียะอย่างใดกั๋น เอ็นดูคนเฮาแหมกำ บ่ได้ไปวัดกับเปิ้น มีบ้านมีจองละ เดี๋ยวนี้ต้องมีศูนย์รวมจิตใจ๋หื้อคนเฒ่าคนแก่ มาเต๊อะย้ายมาตี้นี่ เพราะตี้แห่งนี้เป๋นวัดเก่าวัดเดิม มันเป๋นวัดฮ้าง วัดเคินเมื่อแต่เดิม ก่อนมาบอกปี้น้องยังสันขอกมา ขอสูเจ้าได้ย้ายมาหา หื้อมายังดงอินตา เมื่อแต่เดิมนี่มันเป๋นวัดฮ้าง โอ้ เกยมีวัดเก่าแก่อยู่แล้ว ตามประวัติเป๋นวัดร้างอยู่แล้ว ถ้าสันขอกมาจะย้ายมาก็ย้ายมาตี้นี่ ปะกองก็ได้ปรึกษา มีวัดมาเป๋นฮ้าง ก็ได้ปรึกษา จาวบ้านซ้ำมีวัดร้าง แหมกำเดือนดับเดือนเป็ง จะส่งน้ำส่งข้าว จะมีตุ๊เจ้าเหมือนกั๋น จะมีต๋นศีลต๋นธรรม จะได้น้อมนำทุกผู้ จับก็ดีนะ บ่มีน้ำกิ๋นน้ำจ้อย ยังมาลำบากแต๊นา หื้อย้ายมาเปาะยังดงอินตา เมื่อประวัติมันเป๋นวัดเดิมวัดเก่า มาเปาะกั๋นนี่ แม่นละ สภาพปี้น้องศรัทธาก็ไหลมาตี้นี่ บ่ว่าสายน้องสายปี้มาอยู่ตี้ดงอินตา ซ้ำว่ายังมีวัดร้างมีเมินนานนักหนา มาจ้วยกั๋นพัฒนา มาจ้วยกั๋นถางกั๋นถาง มาปัดมาเผี้ยวแหมใหม่ ป้อเต้าอินตาบอกว่าตึงดีขนาด บ่ได้ป๊นตุ๊กข์ป๊นยาก ได้มาอยู่ดงอินตา จะได้มีวามีวัด จะได้ก้ำศาสนา จะได้ส่งข้าวส่งป๋า อุ้ยติ๊บอุ้ยตา ใจ๋บานใจ๋จื้น คนแก่คนเฒ่ามีความสุข มีวัดมีวาหื้อเข้า ได้มีส่วนร่วมจิตใจ๋ บ่ต้องไปไก๋ไหนอื่น อี่แม่ใจ๋บานใจ๋จื้น บ่ว่าเดือนดับเดือนเป็ง จะมีตี้กราบตี้ไหว้ ปี้น้องได้กะได้เก๋ง จากนั้นจ้วยกั๋นบรรเลง มาเผี้ยวหื้อมันเหลือเก่า มาเผี้ยวหื้อมันดีเหลือเก่านะเจ้า มาปัดมากวาดจ้วยกั๋น มีตังป้อหนานราช นวลวงศ์อินทร์ นี่เป๋นผู้ก่อเก๊า มีป้อปันลังกาแก้วกับลูกกับหลาน ญิงจาย และก็มีตระกูลอุตตมะ และตังป้อคำสาวจัดลาย ปิ๊กจมปูตึงญิงตึงจาย มาจ้วยกั๋นสร้างก๋านก่อ ตระกูลปิ๊กจมปู ตระกูลนวลวงศ์อินทร์ ตระกูลลังกาแก้ว ก็ได้มาพัฒนา วัดวามาสร้างมาก่อ บ่าเดี่ยวมีวัดแล้วเนาะ แต่บ่มีเจ้าพระครู จะได้นิมนต์ตุ๊เจ้า จ๋ำเป๋นต้องอู้กับสู ข้านี้ก็เอ็นดู ใผจะมาอยู่แต๊เนาะ โอ้ อิดนะ มีวัดแล้ว อิดนะ มาฟื้นขึ้นมาใหม่เนี่ยมันอิดนะ เผี้ยวแล้วเรียบร้อย มีก้าวัดก้าวาศาสนาแล้วเนาะ จะเอาใผคนใดตี้ไหนมาผ่อ จะเอามาอยู่ ตังในศาลาก็บ่มี ก้าวิหารก็บ่มี ก๋ำแปงก็บ่มี ดูแลใส่ใจ๋ แล้วเฮาจะเยียะอย่างใด จะเอาต๋นบุญต๋นไหน นิมนต์ต้านมาผ่อ มาปัดมากวาด มาเผี้ยวมาถางเรียบร้อย นี่ล่ะ มาอยู่ต๋นแรกเนี่ยจะอิดเนาะ บ่าเดี่ยวมีวัดมีวา ก็ได้ปรึกษาตึงแม่ตึงป้อ จะเยียะอย่างใดกั๋นต่อ บ่มีต้านเจ้าไปไหน จะได้นิมนต์พระสงฆ์ มาจากตี้ใก้ตี้ไก๋ แล้วต๋นเจ้าไปไหน ตี้ได้มาอยู่ต๋นแรก บ้านมีแล้ว เมืองมีแล้ว ศรัทธามีแล้ว ต๋นบุญจะเอาตี้ไหน ปรึกษาหากั๋น ได้มาหมายมาแขวด นิมนต์เอาเจ้าต๋นแรก ก็คือพระอาจ๋ารย์บุญมา ได้มาผ่อมาเฝ้าคนแก่คนเฒ่า ดีใจ๋แต๊นา จะได้ส่งข้าวส่งป๋าเข้าวัดเข้าวา ได้ไหว้ได้กราบ โอ้ย สาธุ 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 ครับ ดงอินตาเดิมอ่อนก่อนเก่าเด้อ ป้อนานเลยไปนิมนต์ มาเป๋นต้านเจ้าอาวาส ปี้น้องได้ไหว้ได้กราบ ก็คือต้านเจ้าบุญมา นิมนต์หื้อต้านมาอยู่ ต้านก็มาจ๋ำพรรษา ได้อยู่กู้วัดกู้วา อยู่กับคนเฒ่าคนแก่ ดงอินตา น้ำดีดินดี อุดมสมบูรณ์ ผู้คนใจ๋บุญสุนทาน ต้านเจ้ามาอยู่มาผ่อกับแม่กับป้อ อี่ลุงอี่ปู่ หื้อได้เฟื่องได้ฟู หื้อได้เป่งได้งาม แต่ก็อยู่บ่เมินจ๋ำเป๋นได้จากลากั๋น บ่มีในประวัติ รายก๋านตี้ต้านย้ายไปแห้งจะใก้จอผักกาด เออ บ่ใจ้แหละ เปิ้นอยู่เมิน หาจะด้วยเหตุผลใดบ่ฮู้เนาะ แม่น แต่ว่ามรณภาพมันก็บ่ฮู้ บ่ฮู้ไปอยู่ตี้ไหน หรือตนไปไหนได้มรณภาพ ประวัติต้านเจ้าอาวาสก็มีหลายต๋นหลายองค์ ตี้เปิ้นนั้นได้ไม้แขวน ต๋นแรกตี้เป๋นพระสงฆ์ หื้อกับปี้น้องผู้คนเปิ้นสืบกั๋นมาหลายเจ้น เอาจ๋นเถิงต้านพระอธิก๋านนาวเขียน เจ้า จ๋นเถิงต๋นปัจจุบันมา ผ่ออันใดก็ตึงดีตึงเด่น ตึงบ่ได้หลีกได้เว้น ก้อยแป๋งก้อยสร้าง ก๋านไปอยู่ในวาในวัด เป๋นตี้เปิ้งคนเฒ่าตังหลาย ก้อยรวบรวมปัจจัย อันไหนมันหลุก็ก้อยแป๋งคืนใหม่ ต้านอยู่มาหลายปี๋ ก็ได้เอาใจ๋ใส่ จากวัดน้อยเลยเป๋นวัดใหญ่ อันไหนก็เหมาะก็เปิง บ่าเดี่ยวนี้สารบาทจะบอกหื้ออ้าย ถ้าวัดเมืองเหิน ผ่อตี้ไหนก็เปิง ก็ได้เจริญเหลือเก่า อันใดก็งามเต๋มใจ๋ ป้อแก่แม่เฒ่าเปิ้นเลือกเอาหลักเอาเสา ถวายยังวัดนะ ยังมาเป๋นศาลาบาทงามล้ำ มันยังเหมาะหูเหมาะต๋า นับเป๋นวาสนาตี้เฮาได้มากิ๋นฮ่วมตานฮ่วม งามขนาด เสาไม้สักเปิ้นเนาะ ต้านก็สร้างก็แป๋ง เอาไว้แล้วเป๋นส่วน วันนี้กิ๋นม่วนตานม่วน ใค่ฮู้ตังงบประมาณ ศาลาบาทหลังนี้ จะเสี้ยงไปเต้าใดกั๋น ความยาวแวดหน้าแวดหลัง ก็งบประมาณเสี้ยงไปนักก่อ ตั้งแต่ปู๊นโพดมาแผวเพ เสี้ยงไปเต้าใดเจ้า ได้สละปัจจัยของตังแม่ตังป้อมาจ้วยกั๋นแป๋งกั๋นก่อ ก็เป๋นดงอินตา ญิงจายอุปถากอุปถัมภ์ ต้องสละเงินหลาย นับว่าเป๋นเงินไทยนับได้ตึง 2 ล้านบาท โอ้ 2 ล้านกว่าๆ เนาะ บ้านเศรษฐีนะ ดงอินตาเนี่ย แป๋งไว้กู้ศาสนา เสี้ยงไปนักเหลือขนาด ตี้ต้านแป๋งศาลาบาท หื้อกลับมาบ้านเฮา 2,024,000 ได้ตัดใจ๋เหมา 855 เน่อเฮา ตี้ได้มาก่อ 2,024,855 บาทถ้วน เป๋นเงินเป๋นทองของตังแม่และป้อตี้เอามาเติม มาต่อก็เป๋นคืนเป๋นคำ นับได้ 2 ล้านกว่า ตี้เฮาจ้วยกั๋นสละปัจจัย เงินคำจ๋นได้ศาลาหลังใหม่ อ๋อ บ่ใจ้มีแค่นี้โหล เพิ่มปู๊นหั้นโหล ก็ปู๊นนะ ก็ตึงว่าตั้งแต่ปู๊นน่ะ ยาวเหยียด ต้านก็มีความคิดดี สร้างเอามาจ๋นได้ศาลาบาทหลังใหญ่ จากปี้น้องศรัทธา ได้รับความอุปถัมภ์ จ้วยกั๋นเป๋นนักเป๋นหนา อันนี้ปี้น้องศรัทธามาจ้วยกั๋นหอมกั๋นหื้อ ได้ไผได้อย่างแม่เลี้ยงอรชร ยกอุปถากยกอุปถัมภ์ ตังดงอินตาได้เอาใจ๋ใส่ บ่ว่าเต้าขุน มูลนายข้าราชก๋าน ใจ๋ดีอย่างแม่เลี้ยงอรชร อันนี้เป๋นแม่เศรษฐี เปิ้นเป๋นคนมั่งคนมี จ้วยกั๋นกิ๋นตานบ่ขาด ก็หื้อมันสูงเปิงควร วันนี้ได้มาจ้วย ตึงบ่ได้รบกวน เจ้าว่าเห็นสมควร ลูกศิษย์มีนักอยู่